สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อเนาะค่ะ มีทุกวันออกทุกวันค่ะ ในช่องเจ๊ตาก็รูดสามน้อยค่ะ สามรอบค่ะ ช่องเจ๊ตาแล้วก็มีสี่เซียนค่ะ สี่คนสี่ท่าน เจ๊ตาพารวย แนวทางพ่อเก่ง อ.สมใจ เจ๊ปากแดงค่ะ มีสี่เซียนที่แนวทางมาวางทางช่องเนาะค่ะ แนวทางของฮานอยเนาะค่ะ ประวัติของเจ๊ตาเมื่อวานนี้ค่ะพี่น้อง วันที่ 6 วันที่ 6 ที่ผ่านมาเนาะค่ะ เจ๊ตาเข้าไปล่าง เข้าไปรอบเดียวค่ะ ปกติออกสามตัว 447 82 ค่ะ ล่าง แต่ออกตัวกลับ 28 ของเจ๊ตาเนาะค่ะ 82 ฮานอยออกของเจ๊ตา 28 ค่ะ เข้าไปหนึ่งรอบค่ะ เข้าไปหนึ่งรอบของเจ๊ตา เข้าไปหนึ่งรอบ มีสามรอบเนาะค่ะ รูดสามน้อย มาต่อใหม่มื้อนี้วันที่ 7 ค่ะ เอฟซี มาไปต่อ ใผชอบแนวทางของเจ๊ตาเนาะ ก็แคปหน้าจอไว้พิจารณามื้อแลงค่ะ แก้มือได้ไปซุมื้อค่ะ ทุกวันฮานอยเนาะ เจ๊ตาพารวยค่ะ รูดสามน้อยค่ะ มื้อนี้เป็นวันที่ 7 วิ่งรูดของเจ๊ตาให้ 8 กับ 1 ค่ะ 8 กับ 1 สองตัวสี่หาง 81 80 14 15 ค่ะ เบิ้ล 88 11 สามตัวสองหางค่ะ 815 180 เจ๊ตาเน้นค่ะ เด่นวิ่งรูด 8 กับ 1 นี่ท่อกันเด้อค่ะ เด่นเท่ากันไม่มีรองเนาะค่ะ สองตัวเจ๊ตาเน้นสองหางค่ะ 80 15 สามตัวเน้นหางเดียว 815 815 หางเดียวค่ะ สามตัวของเจ๊ตาพารวย ใผจะไปนำเจ๊ก็แคปหน้าจอไว้ค่ะ ลองพิจารณาเบิ่งเนาะ รูดสามน้อยเนาะค่ะ จะมีรอบพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ แคปหน้าจอค่ะ ใผจะไปต่อกับเจ๊ตา แคปหน้าจอ ต่อไปเป็นของใคร แคปหน้าจอไว้ค่ะ ลุ้นมื้อแลง แก้มือใหม่ ไปใหม่ไปต่อรูดสามน้อยเนาะค่ะ มีทุกวันเนาะ รูดสามน้อย อ่ะ ไปต่อ อ.สมใจค่ะ อ.สมใจ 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 เมื่อวานวันที่ 6 วันที่ 6 อ.สมใจเข้าไปอยู่ค่ะ VIP เนาะ VIP ล่างออก 99 ค่ะ สามตัวบน 731 ล่าง 99 ของเพิ่นเข้าไปเบิ้ลเนาะพี่น้อง เข้ามาอยู่เบิ้ลของ อ.สมใจ เอฟซี มีไผได้ไผตามบ่ มีเอฟซีตามก็โชคหมานก็ดีใจนำเนาะพี่น้อง ถ้ายังบ่ทันได้บ่ทันตามก็พิจารณาใหม่ค่ะพี่น้อง กับ อ.สมใจเนาะ ฮานอยของเพิ่นแนวทางวันที่ 7 เป็นมื้อนี้ค่ะ เป็นวันที่ 7 วันพุธเนาะ อ.สมใจ ฮานอยรูดสามน้อยเนาะค่ะ เอาเตรียมแคปหน้าจอค่ะพี่น้อง ถ้าไผจะไปกับ อ.สมใจ รูดสามน้อยกับเพิ่น รูดสามน้อย เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง พิจารณาเอาพี่น้อง เป็นเพียงแนวทางเนาะ รูดสามน้อยค่ะ อ.สมใจ วิ่งรูดเพิ่นให้มา 7 กับ 1 สองตัวสี่หางค่ะ 75 74 15 16 เบิ้ล 77 11 สามตัวค่ะ 715 175 174 วิ่งรูดเด่น 7 ค่ะ เด่น 7 รอง 1 สองตัวค่ะ เน้นให้สองหาง 74 กับ 15 สามตัวค่ะ 174 เน้นหางเดียว อ.สมใจ ไผจะไปกับเพิ่นก็เตรียมแคปหน้าจอค่ะ แคปไว้เนาะ แคปไว้ ไผจะไปกับ อ.สมใจเนาะค่ะ ฮานอยมีทุกมื้อออกทุกมื้อเนาะค่ะ สูตรสามน้อยในช่องเจ๊ตา รอบพิเศษ ปกติ VIP ค่ะ มีสามรอบในช่องของเจ๊ตาพารวย เจ๊ปากแดงค่ะ เจ๊ปากแดงค่ะพี่น้อง หลุดไปเนาะ หลุดไปแนวทางใหม่ของเพิ่น แนวทางใหม่ของเจ๊ปากแดงวันที่ 6 สองตัวไม่มาเนาะค่ะ บ่เดิน เบิ้ลบ่เข้า กราบขอโทษขออภัยหลายๆ เด้อค่ะ ขออภัยแทนเจ๊ปากแดงเนาะ แนวทางของเพิ่นหลุดไป รูดสามน้อยของเจ๊ปากแดงหลุดไปวันที่ 6 หลุดแล้วหลุดเลยเนาะค่ะพี่น้อง แนวทางใหม่ของเพิ่นมาแล้ว มื้อนี้วันที่ 7 วันที่ 7 มาไปใหม่ ตามต่อค่ะ FC เจ๊ปากแดงตามต่อ เก่าหลุดไปใหม่มาเนาะค่ะ ให้แก้มือได้ทุกมื้อค่ะ ฮานอยออกทุกมื้อ แคปหน้าจอไปพิจารณาไว้เนาะค่ะ เบิ่งใส่กัน เบิ่งไว้ใส่กันว่าเป็นจั่งใด แนวทางใหม่ของเจ๊ปากแดงเนาะค่ะ เจ๊ปากแดง วิ่งรูดค่ะ วิ่งรูด 4 กับ 5 4 กับ 5 สองตัวค่ะ สี่หาง 41 40 53 52 เบิ้ลค่ะ 44 กับ 55 สามตัว 453 541 552 สามตัวสามหางเนาะค่ะ วิ่งรูดเพิ่นให้ 4 กับ 5 ค่ะ เด่นเท่ากัน เน้น 41 กับ 52 ค่ะ เน้น 41 กับ 52 สามตัวเน้นหางเดียว 541 ค่ะ เจ๊ปากแดง แคปหน้าจอ เอาไปพิจารณามื้อแลงต่อ แก้มือ คันไผยังบ่ทันได้ บ่ทันตามเนาะค่ะ แคปหน้าจอไว้เบิ่ง เอาไว้เบิ่งว่าแนวทางเจ๊ปากแดงเป็นจั่งใด กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ แล้วถ้าเพิ่นนั่น อันเจ๊ปากแดง อันแนวทางของเพิ่นเนาะค่ะ ถ้าเพิ่นบอกมา อันแนวทางของฮานอยนี่ว่ารอบใด เดี๋ยวคลิปหน้าเนาะ มื้อหน้าเจ๊ตาก็จะเขียนให้ใส่กระดาษไว้โลดเนาะพี่น้องเนาะ ว่าเพิ่นเน้นรอบใดเนาะ เพราะว่าอันนี้เพิ่นบ่ได้บอกมาเนาะค่ะ เพิ่นบ่ได้บอกว่ารอบใด ถ้าเพิ่นบอกว่าเป็นรอบพิเศษบ่ แนวทางของเพิ่นนี่ เพิ่นจะเน้นรอบมาเด้ เดี๋ยวเจ๊ตาเขียนให้เนาะค่ะ ถ้า FC ได้ยินได้ฟังเนาะ รับชมรับฟังอยู่ก็จะได้เข้าใจเนาะค่ะ ว่าอันเพิ่นจะไม่เน้นเป็นรอบแหมพี่น้อง เพิ่นจะบอกมาแล้วเจ๊ตาก็จะเขียนไว้เนาะค่ะ จะเขียนไว้ให้มันชัดเจนว่าเจ๊ปากแดงเน้นรอบใดของฮานอยเนาะ เพราะว่ามันมีสามรอบเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ถ้าเพิ่นบอกมาเจ๊ตาก็จะได้เขียนเนาะพี่น้อง ไปต่อค่ะ เจ๊ปากแดงแคปหน้าจอแล้วก็ไปต่อเป็นของแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งวันที่ 6 ก็กราบขอโทษขออภัย FC ค่ะ ที่แนวทางพ่อเก่งบ่เดินบ่เข้าเนาะ ไม่มาค่ะ วันที่ 6 ไม่มา จับคู่ไม่เดิน มีแต่วิ่งรูดเนาะ สองตัวบ่เดินค่ะ หลุดไป กราบขอโทษขออภัยแทนพ่อเก่งค่ะ แนวทางฮานอยของเพิ่น รูดสามน้อยเนาะ เอามาไปใหม่ไปต่อค่ะ FC ไผจะตามของแนวทางพ่อเก่งกะเตรียมแคปหน้าจอไว้มื้อแลง รูดสามน้อยเนาะค่ะ แก้มือใหม่ รูดสามน้อยค่ะ รูดสามน้อยของแนวทางพ่อเก่ง วิ่งรูดเพิ่นให้มา 3 กับ 4 ค่ะ สองตัวสี่หาง 39 38 47 46 เบิ้ลค่ะ 33 44 สามตัวค่ะ สามหาง 347 439 438 ค่ะ แนวทางพ่อเก่ง วิ่งรูดเพิ่นเด่น 4 ค่ะ รอง 3 เน้น 39 กับ 46 สามตัวเน้นหางเดียวค่ะ 439 แคปหน้าจอ ไผจะไปต่อรูดสามน้อยเนาะค่ะ รูดสามน้อย แนวทางพ่อเก่ง คลิปนี้ขอให้พี่น้องโชคดีค่ะ เอากราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวาง แต่ลืมขอบคุณเพิ่นตัวนี้ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทาง คลิปนี้ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงค่ะ รอบพิเศษปกติ VIP ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ